네, 여기 어머니, 자 앞에 볼까요? 이거 매지로. 우리 여기 올게요. 우리 여기. 자, 이쪽으로 오세요. 우리 어머니 일로 올게요. 가까이 올게요. 앞으로 좀 올까요? 네. 큰아들 어디 갔어? 큰아들 일로 와. 이모한테. 아들 여러 명 낳고 잘 살아라. 재랑아, 미선아, 사랑해. 행복하게 잘 살아. 사랑해. 행복하게 잘 살고 낳고 성경 말씀처럼 계속 낳는 그 은혜가 있기를 바란다. 모세의 나이만큼 120세까지 건강하게 그렇게 잘 살기를 바래요. 그러니까 뭐 아들 딸 구별 말고 하나님께서 주신 대로 낳고를 이어가면서 그렇게 살기를 원합니다. 오늘 결혼을 한 그 신랑 이재령 군과 신부 김미선 양 너무나도 행복한 결혼, 이렇게 처음 있는 내가 60평생에 이런 자리를 주례를 쓴다고 하는 자체가 너무 행복하고 보람 있는 제일 큰 일생에 보람된 일이라 생각이 됩니다. 앞으로 신랑 신부 재령이와 또 미선이 행복하게 잘 살고 신앙 안에서 늘 승리하는 아름다운 열매 맺는 그러한 좋은 삶을 영위할 수 있도록 간절히 바라고 좋은 삶을 아름답게 살아갈 수 있기를 바란다. 우리 장손 재령이 예쁘게 잘 살고 아들 딸 많이 낳고 행복해라. 우리 장손 이재령 참 멋지고 넘넘해서 아들 딸 여러 낳고 행복하라. 많이 행복해라. 미선 행복하게, 내가 감기 걸려가지고. 미선아 행복하게 잘 살고 그렇게 고마워. 미선아 오늘 너무 예뻤고 행복한 결혼이 되겠으니까 하나님 안에서 둘이 행복하게 잘 살아. 재령님 결혼 진심으로 축하드립니다. 두 분 앞날에 축복이 가득하게 기원드리고요. 아들 딸 낳으셔서 행복하게 오래오래 잘 사시길 기원드립니다. 축하드립니다. 미선아, 나 혜란이야. 네가 결혼을 한다니 왜 내가 더 떨리는지 모르겠다. 남편분이랑 알콩달콩 신혼생활 잘하길 바랄게. 앞으로 꽃길만 걸어. 결혼 축하해. 언니 결혼 축하하고 행복해. 축하해 언니. 집들이 보자. 언니 결혼 축하하고 그동안 힘든 일도 있었고 좋은 일도 있었고 앞으로는 이제 결혼하니까 더욱더 행복하게 살았으면 좋겠고
나랑도 자주 놀아줘. 미선아, 이런 날이 오다니 정말 너무 감동적이고 오늘 너무 예뻤어. 앞으로도 행복한 결혼생 하길 바래. 사랑해. 안녕 미선아. 우리가 드디어 결혼을 하는데 참 많은 과정들 속에 너를 만나면서 우리가 지금까지 행복했던 것처럼 앞으로도 계속 행복하게 좋은 가정, 좋은 남편이 될 수 있도록 노력할게. 사랑해. 오빠가 좋아하는 누룽지 많이 끓여줄게. 행복하게 잘 살자. Here in the